މިއަދުގެ ސުވާލަކީ، އީދު ދުވަހުގަ މުވައްޒަފަކު ރަސްމީ މަސައްކަތް ދުވަހަކާ އެއްގޮތަށް މަސައްކަތްކޮށްފިނަމަ، އެ މުވައްޒަފަށް އިތުރު ފައިސާ ލިބިދޭން ޖެހޭނެ ހެއްޔެވެ؟ މުވައްޒަފަކު އީދު ދުވަސްތައް ފަދަ ޕަބްލިކް ހޮލިޑޭއެއްގަ މަސައްކަތްކޮށްފި ކަމުގަ ވާނަމަ، އެ މުވައްޒަފަކަށް އެ މުވައްޒަފެއްގެ އެ ދުވަހު ލިބެންޖެހޭ މުސާރަޔާ އިތުރުގަޑީގެ ފައިސާގެ އިތުރުން އެ މުވައްޒަފަކަށް ބަންދު ދުވަހުގެ ފައިސާ ލިބިދޭންވާނެ. އޭގެ މާނަޔަކީ، އެއީ އެ މުވައްޒަފަކަށް އެ ދުވަހެއްގަ ޖެހޭ މުސާރައިގެ ދެބައިކުޅަ އެއްބަޔާ މިންވަރަށްވާ އަދަދުގެ ފައިސާ ބަންދު ދުވަހުގެ ފައިސާ ގޮތުގަ އެ މުވައްޒަފަކަށް ލިބިދޭން ވާނެ. އެހެން ހުރިހާ މުވައްޒަފުން އެ މުވައްޒަފުންގެ އާއިލާތަކާއެކު ވަގުތު ހޭދަކުރަމުން ދާއިރުގަ، މި މުވައްޒަފް އޭނާގެ އާއިލާއެއްކޮށް ހޭދަކުރަންވީ ވަގުތު ގުރުބާން ކުރުމަށްފަހުގަ، އީދު ދުވަހުގަ ހިދުމަތްކުރުމަށްޓަކާ މަސައްކަތްކުރާތީވެ، އެ މުވައްޒަފަށް ވަޒީފާއާ ބެހޭ ގާނޫނުން ހައްގުވާ މިންވަރު އޭގެ އެއްވެސް މިންވަރެއް އުނިކުރުމެއްނެތި ދިނުމަށް އަޅުގަނޑުމެން ވަޒީފާ ދޭ ފަރާތްތަކަށް އިލްތިމާސް ކުރަން.